الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا فتحنا لك فتحا مبينا. ليغفر لك الله ما تقدم من ذنبك وما تأخر وما تأخر ويتم نعمته عليك ويهديك صراطا مستقيما. وينصرك الله نصرا عزيزا. هو الذي أنزل السكينة في قلوب المؤمنين ليزدادوا إيمانا مع إيمانهم. ولله جنود السماوات والأرض وكان الله عليما حكيما. صدق الله العظيم. ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. މިއަދަކީ މާލެ ޓެކްސީ ހިދްމަތް ގްރޭޓަ މާލެ ސަރަހައްދުގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ފެށުމަށް ބޭނުންވާ ތައްޔާރީތަކުގެ ބިންގާ އެޅިގެންދާ ދުވަސް. އާދެ، ޓެކްސީ ޚިދްމަތް ދިނުމުގެ އެގްރިމަންޓްގަ ދަތުރުފަތުރާ މަދަނީ އުދުހުންތަކާ ބެހޭ ވުޒާރާއާއި އެމްޓީސީސީއާ ދެމެދު ސޮއިކުރެވިގެންދާ ދުވަސް. މި ހާއްސަ މުނާސަބަތަށް ތި އެންމެ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ޖަލްސާ ފެށުނީ ކީރިތި ޤުރުއާންގެ ބަރަކާތުން. ޤުރުއާން ކިޔަވާ ވިދާޅުވެ ދެއްވީ އެމްޓީސީސީގެ ސްޓާފް މޫސާ އީމާން ޢަބްދުލް ރަޙްމާން. އެޖެންޑާގަ ދެން އޮތީ މިއަދު ސޮއިކުރެވިގެން މިދާ މާލެ ޓެކްސީ ހިދްމަތާ ގުޅޭ ގޮތުން ތައްޔާރުކުރެވިފައިވާ ވީޑިއޯ ޕްރެޒެންޓޭޝަނެއް ހުށަހަޅާދިނުން. ޓެކްސީގެ ޚިދްމަތަކީ މިއަދު އަސާސީ ޚިދްމަތެއް. ވަކިން ޚާއްޞަކޮށް މާލެ ސަރަޙައްދުގަ ރަނގަޅު ޓެކްސީ ޚިދްމަތެއްގެ ހާޖަތް އިންތިހާއަށް ބޮޑު. ނަމަވެސް މިހާރު މި ޚިދްމަތާމެދު އާއްމުންގެ ބޮޑެތި ކަންބޮޑުވުންތައް އެބަހުރި. އެންމެ ބޮޑު ކަންބޮޑުވުމަކީ ބޭނުންވާ ވަގުތު ޓެކްސީ ނުލިބުން. ވާރޭވެހި ޓެކްސީއަށް އެންމެ ބޭނުންޖެހޭ ވަގުތަކީ ޓެކްސީ ނުލިބޭ ވަގުތު. މާލޭގެ އެތެރޭގެ ދަތުރެއްނަމަ އަމްދުން އެއީ މުސްތަޙީލުކަމެކޭ ބުނުން ދޮގަކަށް ނުވާނެ. މިއާއެކު ޚިދްމަތުގެ ފެންވަރާމެދުވެސް އެތައް ކަންބޮޑުވުމެއް އެބައޮތް. ކަނޑައަޅާފާ އަގަށްވުރެ ބޮޑު އަގު ދައްކަންޖެހުމާ ގިނަ މީހުން އެއްފަހަރާ ކާރަށް އެރުވުން. ދާން ބޭނުންވާ ސީދާ މަންޒިލަށް ނުދެވުމާ ބައެއް ފަހަރު ސާފުތާހިރުކަމާ ރައްކާތެރިކަމުގެ އެކި މައްސަލަތައް. ޓެކްސީ ޚިދްމަތަށް ރަޖިސްޓްރީ ކުރެވިފަވާ ކާރުތައް އެތައް ގުނައެއް އިތުރުވެ، މަގުތަކުގެ ތޮއްޖެހުން އިތުރުވިއިރުވެސް، މިއިން އެއްވެސް ތަކުލީފަކަށް ލުޔެއް އަދި ހައްލެއް ލިބިފައެއް ނެތް. ޓެކްސީ ޚިދްމަތް ރަސްމީކޮށް ފެށިފަހުން ޓެކްސީ ޚިދްމަތަށް އެކި ބަދަލުތައް އައިސްފަވޭ. ޓެކްސީ ސެންޓަރުތައް ތައާރަފް ކުރެވުނު. ޓެކްސީ ޚިދްމަތްދޭ ޑިޖިޓަލް އެޕްލިކޭޝަންތަކަށް ޖާގަ ދެވުނު. ޓެކްސީ ބޯޑާ ނުލާ މި އެޕްލިކޭޝަންތައް މެދުވެރިކޮށް ޚިދްމަތްދެވޭނެ މަގުވެސް ހުޅުވުނު. އެކި ފަހަރުމަތިން ގަވާއިދުތަކާ އުސޫލުތަކަށްވެސް ބަދަލު ގެނެވުނު. އަނެއްކާވެސް ފާހަގަކުރަންޖެހެނީ މިއިން އެއްވެސް ބަދަލަކުން ރައްޔިތުން ތަޙައްމަލް ކުރަމުންދާ ތަކުލީފަށް ލުޔެއް ލިބިފަ ނުވާކަން. އެމްޓީސީސީން މި ޚިދްމަތް މިފަށަނީ މި ހައްލު ގެނެސްދިނުމަށް. އެމްޓީސީސީއަކީ ރައްޔިތުންގެ ކުންފުނި. ރައްޔިތުންގެ ޓްރާންސްޕޯޓް ކުންފުނި. އެމްޓީސީސީގެ ޓްރާންސްޕޯޓް ވިއުގައިގެ ދަށުން ކަނޑުމަގުންނާ އެއްގަމު މަގުން ފުޅާ ދާއިރާއެއްގަ ދަތުރުފަތުރުގެ ޚިދްމަތް ފޯރުކޮށްދީ، ރައްޔިތުންނާ ގާތުން ދަނީ މަސައްކަތް ކުރަމުން. ރައްޔިތުންގެ އިތުބާރާ ޔަގީންކަން ދަނީ ހޯދަމުން. މިއަދު ސޮއިކުރެވޭ އެއްބަސްވުމާއެކު މާލެ ޓެކްސީ ޚިދްމަތަކީ ރައްޔިތުންގެ ޓެކްސީ ޚިދްމަތަކަށް ހަދާ، ރައްޔިތުންގެ އިތުބާރާ ޔަގީންކަން މާތް ﷲ ގެ ވާގިފުޅާއެކު ގެނެސްދެވޭނެ. ސައްތައިން ސައްތަ ތިމާވެއްޓާ ރައްޓެހި ޓެކްސީ ފްލީޓަކާއެކު ފެށޭ މި ޚިދްމަތް ވެގެން ދާނީ، އެމްޓީސީސީގެ ދަތުރުފަތުރުގެ ވިއުގައަށް އިތުރުކުރެވޭ މުހިއްމު ބޮޅަކަށް. މާލެ ޓެކްސީ ލައިނަކީ ސައްތައިން ސައްތަ އިލެކްޓްރިކް ވެހިކަލް ފްލީޓަކަށް ވާކަމީ ވަރަށް ބޮޑަށް ފާހަގަކުރަންޖެހޭ މުހިއްމު ބޮޑު ބަދަލެއް. މި ޚިދްމަތް ބޭނުންވާ ވަގުތު ލިބޭނެ. ބޭނުން ތަނަކަށް ވާސިލް ވެވޭނެ. ކަނޑައެޅިފަވާ އަގަށްވުރެ އިތުރު އަގެއް ދައްކާކަށް ނުޖެހޭނެ. ޓެކްސީއަކީ އެހީތެރިކަން ބޭނުންވާ ހަމަ ކޮންމެ މީހަކަށް ފުރިހަމަ ޚިދްމަތަކަށް ވާނެ. ކޮންމެ ދަތުރުވެރިއެއްގެ ރައްކާތެރިކަން ކަށަވަރުކޮށްދޭނެ. ދަތުރުކުރަން ހުރި ފަރާތަށް ނުތަނަވަސްކަން ލިބޭހެން އިތުރު ފަރާތްތައް ކާރަށް އެރުވުމުގެ ފުރުސަތެއް ނޯންނާނެ. މާލެއަށް ޒިޔާރަތްކުރާ ދަތުރުވެރިންނާ ފަތުރުވެރިންނާ ދިވެހިންގެ މެހްމާންދާރީއާ އެކަށޭނަ ޚިދްމަތެއްވެސް ކަށަވަރުކޮށްދެވޭނެ. މި ޚިދްމަތުގެ ފައިދާ ލިބިގެންދާނީ ހަމައެކަނި ދަތުރުކުރާ ފަރާތަށް އެކަންޏެއް ނޫން. މާލެ ޓެކްސީ ލައިންގެ ސަބަބުން އާމްދަނީ ހޯދުމަށް ޓެކްސީ ދުއްވާ ފަރާތްތަކަށްވެސް އެތައް ފައިދާއެއް ލިބިގެންދާނެ. އެންމެ މުހިއްމު ކަމަކަށް އަމިއްލައަށް ކާރެއް ގަންނަން ނުޖެހި، ގަރާޖެއް ހޯދަން ނުޖެހި، އާމްދަނީ ހޯދުމުގެ ފުރުސަތު ފަހިވެ، ވަޒީފާގެ ފުރުސަތު އިތުރުވެގެންދާނެ. ޕާޓް ޓައިމްކޮށް މިކަން ކުރަން ބޭނުންވާ ފަރާތްތަކަށްވެސް މީގެ ތެރެއިން އެ ފުރުސަތުވެސް ލިބިގެންދާނެ. ވަގުތީ ގޮތުން މާލޭގަ ހުންނަ ދުވަސްކޮޅު ޓެކްސީ ކުރަން ބޭނުންވާ ފަރާތްތަކަށްވެސް ފުރުސަތު އޮންނާނެ. ޔަގީން މުސާރައެއް ލިބިދެވޭނެ. ދުއްވާ ކާރުގެ މަރާމާތަށް އަދި ތެލަށް އިތުރު ޚަރަދެއް ކުރަން ނުޖެހޭނެ. ޕެންޝަންގެ ރައްކާތެރިކަން ލިބޭނެ. ކުރިން ބޭންކުތަކުން ނެތް އެތައް ފުރުސަތެއް ހުޅުވިގެންދާނެ. ފާހަގަކުރަންޖެހޭ ކަމަކީ، މި ޚިދްމަތް ފެށުން ނަމަވެސް، އަމިއްލަ ފަރާތްތަކުން މިހާރު ކުރިއަށް ގެންދާ ޓެކްސީގެ ޚިދްމަތްތަކަށް ހުއްޓުމެއް ނާންނާނެކަން. ނަމަވެސް، މި ޚިދްމަތުގެ ފެންވަރު ރަނގަޅުވުމުގެ ނަތީޖާއެއްގެ ގޮތުން، ޚިދްމަތްދޭ އެހެން ފަރާތްތަކުގެ ޚިދްމަތްތައްވެސް މިހާރަށްވުރެ ފެންވަރު ރަނގަޅުވުމަށް މަގުފަހިވާނެ. މީގެ އިތުރަށް، މި ޚިދްމަތުގެ ސަބަބުން މުޅި މާލޭގެ ތޮއްޖެހުމަށް ލުޔެއް ލިބުމަށް މަގުފަހިވެގެންދާނެ. މިއަދުގެ ހަގީގަތް އޮތްގޮތުން، އިތުބާރު ހިފޭ ޓެކްސީ ޚިދްމަތެއް ނެތުމުން، އަމިއްލަ ބޭނުމަށް މާލެއަށް ގިނަ ކާރުތަކެއް އިތުރުވާން މެދުވެރިވޭ. ރަސްމީ ވަޒީފާއިން ލިބޭ މުސާރައިގެ އިތުރަށް ޓެކްސީ ކުރުމަށްޓަކާ ގަންނަ ކާރުތަކުން ވެސް މާލޭގެ ތޮއްޖެހުމަށް އިތުރު ބުރައަކަށް ވަމުންދޭ. މި ޚިދްމަތާއެކު އިރާދަކުރެއްވިޔާ އެ ހާލަތު ނެތިގެންދާނެ. ނަތީޖާއެއްގެ ގޮތުން މާލެއަށް ވެހިކަލް އިތުރުވާ ނިސްބަތް މަދުވެ، މާލެއަކީ ފަހި ތަނަކަށް ހެދިގެންދާނެ. މާލެ ޓެކްސީ ލައިންގެ ޚިދްމަތުގަ ބޭނުންކުރާނީ ސައްތައިން ސައްތަ ތިމާވެއްޓާ ރައްޓެހި އުޅަނދު ކަމަށްވުމަކީ، ރާއްޖެ އިއާދަކުރަނިވި ހަކަތައެއް ކުރާ ދަތުރުގަ މުހިއްމު ފިޔަވަޅަކަށް ވާނެ. މީގެ ސަބަބުން ގިނަ ބަޔަކު އިލެކްޓްރިކް ވެހިކަލް ގަތުމަށް ބާރަކަށް ވެގެންދާނެ. އަދި މާލޭގެ ތިމާވެއްޓަށް އިތުރު ބުރަކަމެއް އަޔަނުދީ ފުރިހަމަ ޚިދްމަތެއް ފޯރުކޮށްދިނުމަށް މަގުފަހިވެގެންދާނެ. މާލެ ސަރަހައްދުގަ ރަނގަޅު ޓެކްސީ ޚިދްމަތަކީ ހާޖަތް އިންތިހާއަށް އޮތް އަސާސީ ޚިދްމަތެއް. ވުމާއެކު ޚިދްމަތެއްގެ ގޮތުގަ ފުރިހަމަ ނުވެ އޮތް މި އަސާސީ ޚިދްމަތް މާތް ﷲ ގެ ވާގިފުޅާއެކު އެމްޓީސީސީން ފުރިހަމަކޮށްދޭނެ. ރައްޔިތުންގެ މި ކުންފުނިން ރައްޔިތުންގެ ޓެކްސީ ޚިދްމަތެއްގެ ގޮތުގަ މާލޭ ޓެކްސީ ޚިދްމަތް މިއަހަރު ފަށާ، ޓެކްސީ ޚިދްމަތަކީ ބޭނުންވާ ވަގުތު އިތުބާރާއެކު ލިބޭ ޚިދްމަތަކަށް ހަދާ ރައްޔިތުންނަށް ތަސައްލީ ގެނެސްދޭނެ. މާލެ ޓެކްސީ ޚިދްމަތަކީ މާލެ ސަރަހައްދުގެ ރައްޔިތުންނާ ފަތުރުވެރިންނަށް ޒަމާނީ، ރައްކާތެރި އަދި އިތުބާރު ހުރި ދަތުރުފަތުރުގެ ޚިދްމަތެއް ފޯރުކޮށްދިނުމަށް ދިވެހި ސަރުކާރުން ތައާރަފްކުރާ ތިމާވެއްޓާ ރައްޓެހި ސައްތައިން ސައްތަ އިލެކްޓްރިކް ވެހިކަލް ހިމެނޭ އާ ޓެކްސީ ލައިނެއް. މި ޚިދްމަތުގެ މަޤްޞަދަކީ މާލެ ސަރަހައްދުގަ އިތުރުވަމުންދާ ދަތުރުފަތުރުގެ ޑިމާންޑާ އެއްވަރަށް ރައްޔިތުން އުއްމީދުކުރާ ފެންވަރުގެ ޚިދްމަތެއް ފޯރުކޮށްދިނުން. އެޖެންޑާގަ ދެން މިއޮތީ މިއަދުގެ އެންމެ ހާއްސަ އައިޓަމް. ސަރުކާރުން ޓެކްސީ ޚިދްމަތް ދިނުމަށް އެމްޓީސީސީއާ ރަސްމީކޮށް ހަވާލުކޮށް، އެއްބަސްވުމުގަ ސޮއިކުރުން. މި އެއްބަސްވުމުގަ ސޮއިކުރެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ، ދަތުރުފަތުރާ މަދަނީ އުދުހުންތަކާ ބެހޭ ވުޒާރާގެ ފަރާތުން ޑިރެކްޓަރ ޖެނެރަލް އަޙްމަދު ޝަމީމް، އަދި އެމްޓީސީސީގެ ފަރާތުން މެނޭޖިން ޑިރެކްޓަރ، ރިޓަޔަރޑް ޑެޕިއުޓީ ކޮމިޝަނަރ އޮފް ޕޮލިސް އަޙްމަދު ސައުދީއަށް. ޝުކުރިއްޔާ. މި ރަސްމިއްޔާތުގެ ބައިވެރިންނާ މުހާތަބް ކުރައްވާ ވާހަކަފުޅު ދެއްކެވުމަށް ވަޒީރު އޮނަރަބަލް މުޙައްމަދު އަމީންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ވަޒީރު އޮނަރަބަލް މުޙައްމަދު އަމީން. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން، އެކަލާނގެ ފޮނުވި މާތް ނަބިއްޔާ ޞަލާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މިއަދުގެ މި މުހިއްމު ޙަފްލާއަށް ވަޑައިގެންނެވި މާލޭގެ މޭޔަރ އާދަމް އާޒިމް، ދައުލަތުގެ ވަޒީރުން، އެމްޓީސީސީގެ ސީއީއޯ، ޕޮލިސްގެ އިސް ފަރާތްތައް އަދި މިނިސްޓްރީއާ އެމްޓީސީސީގެ ހުރިހާ އިސްވެރިން އަދި މި ޙަފްލާއަށް ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުން، މި ޙަފްލާ ދުރާ ގާތުން ބައްލަވަމުން ގެންދަވާ އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް. މާލޭ ސަރަހައްދުގަ ދެންމެ ތިބޭފުޅުންނަށް ވީޑިއޯ ޕްރެޒެންޓޭޝަނުން ވެސް ފެނިވަޑައިގެންނެވި ފަދައިން، މާލޭ ސަރަހައްދުގަ މިއަދުގެ ޓެކްސީ ހިދްމަތަކީ އަސާސީ ހިދްމަތެއް. އަދި މި ހިދްމަތާ ގުޅިގެން މާލޭ ސަރަހައްދުގަ ވަރަށް ގިނަ ބޭފުޅުންނަށް ދިމާވަމުން ގެންދާ ދަތިތަކަށް ހައްލެއް ހޯދާ ދެއްވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ހާއްސަ ގޮތެއްގަ މިކަމަށް އިސްކަން ދެއްވައިގެން ސަރުކާރުން ނިންމެވި ނިންމެވުމެއްގެ ފެށުން މިއަދު މި އިފްތިތާޙު ކުރެވިގެން މިދަނީ. ވުމާއެކީގަ އަޅުގަނޑު އެންމެ ފުރަތަމައިނުން ވެސް އަޅުގަނޑުމެންގެ އެންމެންގެ ފަރާތުންނާ މިނިސްޓްރީގެ ފަރާތުން އަދި އެމްޓީސީސީއާ އަދި މިކަމަށް ހައްލެއް ބޭނުންވާ ހުރިހާ ފަރާތްތަކެއްގެ ފަރާތުން ވަރަށް ހާއްސަ ޝުކުރެއް އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އަރިސްކުރަން. ހަގީގަތުގަވެސް ދެންމެ ޕްރެޒެންޓޭޝަނުން ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ، ފެނިވަޑައިގެންނެވި ގޮތަށް މާލޭ ސަރަހައްދަކީ ރާއްޖޭގެ އާބާދީގެ ވަރަށް ގިނަ އަދަދެއްގެ ލޮބުވެތި ރައްޔިތުން އުޅުއްވާ ސަރަހައްދަކަށް ވާއިރުގަ ޓެކްސީގެ ހިދްމަތް ވަރަށް ދަތި ހިދްމަތަކަށް މިއަދު ވެފަވަނީ. އަދި ޓެކްސީގެ ހިދްމަތަކީ ހަމަ އަސާސީ ހިދްމަތެކޭ ދެންނެވިޔަސް ގޯސް ނުވާ ހިސާބަށް ޓެކްސީގެ ހިދްމަތް އެހާ މުހިއްމު ވެފަވަނީ. ނަމަވެސް އަޅުގަނޑުމެން މި ކުރި ބައެއް ދިރާސާތަކުން ދައްކާ ގޮތުގަ ރައްޔިތުންނަށް މި ހިދްމަތް ލިބިގަތުމުގަ ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް އެބަހުރި. އެގޮތުން އަޅުގަނޑުމެންގެ މި ސަރވޭން ބެލި ބެލުމުގަ އެބަހުރި، އެނގޭ އަޅުގަނޑުމެންނަށް މި ޓެކްސީތަކުގެ ހިދްމަތްގެ ފެންވަރު ދަށްވުމުގެ އުނދަގޫތަކާ އަދި ހާއްސަކޮށް ބައެއް ސަރަހައްދުތަކަށް ބޭނުންވެގެން އެދުނިއްޔާ ނޫނިއްޔާމު ޓެކްސީ ނުލިބޭ ދަތިކަން މި ރައްޔިތުން މިއަދު ތަހައްމަލް ކުރަމުން ގެންދާ ދަތިކަމެއް. އަދި ބައެއް ގަޑިގަޑީގަ މުހިއްމު ގަޑިތަކުގަ ޓެކްސީ ނުލިބުމަކީ ވެސް މި ހަމަ މީގެ ތެރޭގަ ރައްޔިތުންނަށް އުނދަގޫ ވާ ބައެއް ކަންތައްތައް. މިގޮތަށް ކަންތައްތައް ދިމާވަނީ ޓެކްސީގެ ހިދްމަތް ރާއްޖޭގަ މި 20-30 އަހަރު ވެގެން ދިޔައިރުވެސް، އަދި ރެގިއުލޭޓް ކުރުމަށްޓަކާ ވަރަށް ގިނަ ގަވާއިދުތައް މިނިސްޓްރީން ހެދިފަ އޮތްއިރުވެސް، އެކަންތައް ރެގިއުލޭޓް ކުރެވޭނެ ނިޒާމެއް ނޯވޭ، މޮނިޓަ ކުރެވޭނެ ގޮތެއް ނޯވޭ. އެ ޓެކްސީ ހިދްމަތް ދެއްވަން ބޭނުންވާ ފަރާތްތަކުން އެބޭފުޅުންގެ ކޮމްފޯޓް ގަޑިއެއްގަ ނޫނިޔާމުން އެބޭފުޅުންނަށް ފަސޭހަ ގަޑިއެއްގަ އެ ހިދްމަތަށް ނުކުމެވަޑައިގަތީމަ، މި އެ ހިދްމަތެއް މި ރައްޔިތުންނަށް ލިބޭ ގޮތަށް މި އޮންނަނީ. ނަމަވެސް، ވަރަށް ހާއްސަ ޕީކު ގަޑިތަކާ މި ހިދްމަތް ބޭނުންވާ ގަޑިތައްވެސް އޮވޭ. ވުމާ އެކީގަ މިކަންތައްތައް ކޮންޓްރޯލް ކުރުމަކީ ވަރަށް އުނދަގޫ ކަމަކަށް ވެފަ މިއޮތީ. ވުމާ އެކީގަ އަޅުގަނޑުމެން ސަރުކާރުން މި ރައީސްގެ ވިސްނުންފުޅާ އެއްގޮތަށް ނިންމީ ކޮންމެސް ވަރަކަށް ރެގިއުލޭޓް ކުރެވިގެން މި އަސާސީ ހިދްމަތެއްގެ ގޮތުގަ ބަލާގެން އެ ޕީކް ގަޑިތަކުގަ ވެސް އޮޕަރޭޓް ކުރެވޭނެ ނިޒާމެއްގެ ދަށުން ހިންގޭނެ ޓެކްސީ ލައިނެއް ހެދުމަށްޓަކާ. ވުމާއެކީގަ ސަރުކާރުން މިހާރު ނިންމަވާފަ ވަނީ މި ޓެކްސީ ލައިނަކީ 100% ތިމާވައްޓާ ރައްޓެހި އީވީ ޓެކްސީ ލައިނެއްގެ ގޮތުގަ. ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ މީގެ ކުރިން ވެސް ރައްޔިތުންނަށް ބޭނުންވާ މިފަދަ ހިދްމަތްތައް ވަނީ އެމްޓީސީސީން ފައްޓަވާފަ. އެމްޓީސީސީން ފައްޓަވާފަ ހުރި ހިދްމަތްތަކަކީ ރައްޔިތުންނަށް ބޭނުންވާ ގަޑިތަކުގަ ރައްޔިތުންނަށް ހިދްމަތް ދިނުމުގެ ގޮތުގަ މި އެ ހިދްމަތެއް ކުރިއަށް ގެންދަވާ ހިދްމަތްތަކެއް. ކޮންމެހެންނެއް މީ ވިޔަފާރި އުސޫލުން ވިޔަފާރީގެ ތެރެއަށް ވަނުމަށްޓަކާ ކުރާ މަސައްކަތެއް ނޫން. ނަމަވެސް މި ހިދްމަތް މިގޮތަށް ފެށީމަ، ރެގިއުލޭޓް ކުރެވުނީމަ، އެއާ ގުޅިގެން އަމިއްލަ ފަރާތްތަކުން ދެއްވާ ހިދްމަތްތައް ވެސް އެ ސްޓޭންޑަޑަށް ބަދަލުވެގެން ދާނެކަން އެއީ އަޅުގަނޑުމެން މިހާރު ފެންނަން އޮތް ހަގީގަތެއް. އެގޮތުން ބައްލަވާ މި ބަހުގެ ހިދްމަތް ފެށިގެން ދިޔައީ. ބަހުގެ ހިދްމަތްތައް ވެސް އެމްޓީސީސީން މާލޭ ސަރަހައްދުގެ އަދި މާލޭން ބޭރުގެ ބައެއް ސަރަހައްދުތަކުގެ ސިޓީތަކުގަ ވެސް ދެއްވަމުން ގެންދަނީ ރައްޔިތުން ބޭނުންވާ ގަޑިއަށް އެ ޕީކް ގަޑިތަކަށް އޮޕަރޭޝަނަލީ ގިނަ އުޅަނދު ބޭނުން ކޮށްގެން އެކަންތައް ކުރެވޭނެ ނިޒާމެއްގެ ތެރޭގަ. މިގޮތަށް މިފަދަ ޓެކްސީ ލައިން ހެދުމަކީ މި އަޅުންމެން އަދި މި ރާއްޖޭގަ އަލަށް ކުރާ ކަމެއް ނޫން. ކުރިއަރާފަ ހުރި އެހެން ގައުމުތަކުގަ ވެސް މި ފެނިވަޑައިގަންނަވާނެ މި ކޮންޓްރޯލް ނިޒާމެއްގެ ތެރޭގަ ޓެކްސީ ހިދްމަތް ރައްޔިތުންނަށް ދިނުމަށްޓަކާ ޓެކްސީ ލައިންތައް އުފައްދާފަ އެބަހުރި. ވުމާއެކީގަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިފަދަ ޓެކްސީ ލައިނެއް ހެދުމުން މިއަދު ޓެކްސީގެ ހިދްމަތުގަ ތިއްބަވާ ބޭފުޅުންނަށް މީގެން ލިބޭނެ ދަތިކަމެއް ވެސް ނޯންނާނެ. މީގެ ހަގީގަތަކީ ޓެކްސީ ހިދްމަތް ދެއްވަން ބޭނުންވާ ފަރާތްތަކުން މި ޓެކްސީ ހަމަ ފުލް ޓައިމްގަސް އެ މަސައްކަތް ކުރައްވާ ބޭފުޅުން އެބަތިބި. ނޫނިއްޔާމުން އެއް ވަޒީފާޔަކުން ދިރިއުޅުމުގެ ކަންތައްތައް ހަމަޖައްސަން ދަތިވާ ފަރާތްތައް މި ދެވަނަ މި އިންކަމް ޖެނެރޭޓް ކުރާ ވަސީލަތެއްގެ ގޮތުގަސް އެ މަސައްކަތް ކުރައްވަމުން އެބަ ގެންދަވާ. މީގެން ކޮންމެ ގޮތަކަށް ބެލިޔަސް މި ޓެކްސީ ލައިންގެ ތެރެއިން އެބޭފުޅުންނަށް ވާނީ ހަގީގަތުގަ ފަސޭހަ. އެއީ އެނގިވަޑައިގަންނަވާނެ މި ހާއްސަކޮށް މާލޭ ސަރަހައްދުގަ މި ވެހިކަލް ރަޖިސްޓްރީ ކުރުމާ މި ކަންތައްތަކީ ވެސް ގާނޫނު އޮތްގޮތުން ކޮންމެ ކޮންމެ ފަރާތްތަކަށް މިހާރު ކުރެވެން އޮތް ކަންތައްތަކެއް ނޫން. ޓެކްސީގެ ހިދްމަތް ދީގެން އާމްދަނީއެއް ހޯދަން ބޭނުންވާ ކަމަށް ވަންޏާމުން، އެފަރާތަކާ މި އެމްޓީސީސީގެ މި ޓެކްސީ ލައިނަށް ހަމަ ގުޅުމުގެ، ފުލް ޓައިމްގެ ގުޅުމުގެ ފުރުސަތު ވެސް އޮންނާނެ. އަދި ޕާޓް ޓައިމްކޮށް ދެވަނަ ވަޒީފާއަކަށް އެ މަސައްކަތް ކުރުމުގެ ފުރުސަތު އޮންނާނެ. އަދި އޭގެ އިތުރުން އެނގިވަޑައިގަންނަވާނެ މާލޭ ސަރަހައްދަށް މި މާލޭން ބޭރުގެ ބައެއް ރަށްރަށުގެ ވަރަށް ގިނަ ބޭފުޅުން ވަޑައިގަންނަވާނެ. މި ބައެއް ޒަރޫރީ ބޭނުމަށްޓަކާ މި 15 ދުވަހު، 20 ދުވަހު މާލޭގަ ހަމަ ތަންތަން ކުއްޔަށް ހިފައިގެން ތިބެން ޖެހޭ. މީ ހަގީގަތް. އެބޭފުޅުންނަކީ ވެސް ޓެކްސީ ދުއްވުމުގެ މި ލައިސަންސް އޮތް ބޭފުޅުންނަށް ކަމަށް ވާނަމަ، މި މާލޭގަ ތިއްބަވާއިރުގަ ހަމަ މަސައްކަތް ކުރައްވައިގެން މި ޓެކްސީ ލައިނުން އެބޭފުޅުންނަށް ނަފާ ލިބޭނެ. ވުމާއެކީގަ ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެން މި ސަރުކާރުގެ ވިސްނުމަކީ މި ދަތިތަކަށް ހައްލެއް ހޯދާ ދިނުން. މި މަސައްކަތުގެ އެއްވެސް މަޤްޞަދެއް ނޫނިއްޔާމު މި ޕްލޭނެއް އޮވެގެންނެއް ނޫން މި ވަކި ހިދްމަތެއްގެ ތެރެއަށް ވަނުމަކީ. މިކަހަލަ ބައެއް ޒަރޫރީ މި ހިދްމަތްތައް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. މިހާރުވެސް އާންމު ފަރާތްތަކުން ދޭ ހިދްމަތްތައް ސަރުކާރުގެ ބައެއް އެސްއޯއީތަކުން އެ ރެގިއުލޭޓް ކުރުމަށްޓަކާ، ވަކި ސްޓޭންޑަޑެއް މެއިންޓެއިން ކުރުމަށްޓަކާ، ނޫނިއްޔާމުން އަދި މި ޕްރައިސް ކޮންޓްރޯލް ކުރުމަށްޓަކާ ވެސް އެ ހިދްމަތްތަކެއް ދެމުން ގެންދޭ. ހަމައެކަނި ޓެކްސީގެ ހިދްމަތެއް ނޫން، މި އެހެން ހިދްމަތްތައް ވެސް މީގެ ތެރޭގަ ހިމެނިގެން އެބަދޭ. އެހެންވީމަ، އެގޮތުން ސަރުކާރުން މި 100% އީވީ ޓެކްސީ ލައިނެއް އުފެއްދުމަށްޓަކާ ނިންމަވާފަ އެމްޓީސީސީއާއެކީގަ މިއަދު ސޮއި ކުރެވިގެން މި ގެންދަނީ. އަދި މިފަދަ ޓެކްސީ ލައިންތަކަކީ، އީވީ ޓެކްސީ ލައިންތަކަކީ މި ދުނިޔޭގެ ނިސްބަތުން ވެސް އެހާ ގިނަ މި ޓެކްސީ ލައިންތަކެއް އަޅުގަނޑަކަށް ގޫގުލް ކޮށްގެންނެއް ވެސް ނުފެނޭ. އެކަމަކު ކޮންމެސް ވަރަކަށް އެބަހުރި މި 100% ޓެކްސީ ލައިން ދުނިޔޭގެ އެހެން ތަންތާގަސް. އަޅުގަނޑުމެން މިގޮތަށް ސަރުކާރުން ނިންމީ ހަމަ ހާއްސަ ގޮތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އިސްނެންގެވުމަކީ މި އަޅުގަނޑުމެންގެ މިކަހަލަ އަލަށް މަސައްކަތެއް ހިދްމަތެއް ދޭން ފަށާއިރުގަ އަޅުގަނޑުމެންގެ ގައުމުގެ ހާލަތަށާ މި ކުޑަ ތަނަކަށް ވުމާއެކީގަ މި ތިމާވެއްޓާ ރައްޓެހި ގޮތަކަށް މި މަސައްކަތް ކުރުން. އަދި އަޅުގަނޑުމެން ގަބޫލު ކޮށްލަން ޖެހޭ އެއް ހަގީގަތަކީ މި ޓެކްސީ ލައިން ނޫނިޔާމު ޓެކްސީގެ ހިދުމަތް ސްޓޭންޑަޑައިޒް ނޫނިޔާމު ރައްޔިތުން ބޭނުންވެވަޑައިގަންނަވާ މިންގަނޑަށް، ގެނައުމަށްޓަކާ ވަރަށް ގިނަ ވަގުތުތަކެއް ނަގާފި. އިނގޭތޯ؟ 20 30 އަހަރު އެ ދެންނެވިޔަސް އަޅުގަނޑަކަށް ހިއެއްނުވޭ ގޯހެއް ވާނޭނެ. އެކަމަކުވެސް މި ޓެކްސީގެ ހިދްމަތް ދިނުމުގަ އެބަހުރި ރައްކާތެރިކަމުގެ މައްސަލަތައް ފާހަގަކުރެވިފަ. އެއީ ހިދްމަތް ލިބިގަންނަން އަންނަ ޕެސެންޖަރުންނަށް ވެސް ހަމަ ރައްކާތެރިކަމުގެ މައްސަލަތައް އަދި ޑްރައިވަރުންނަށް ވެސް ރައްކާތެރިކަން. އެކަންތައްތައް ހައްލު ނުކުރެވިފަ މިހިރީ ގަވާއިދު ނެތިގެންނެއް ނޫން. ޓެކްސީ ގަވާއިދުގަ އެބަ ބުނޭ ވަކި އުސޫލުތަކެއް. އެކަމަކު އެ ހިދްމަތް ދިނުމުގަ ނުކުމެފަ ތިބި ފަރާތްތަކާ ހިދްމަތް ދޭ ފަރާތްތަކުން އެ ހިދްމަތް އެ ލެވަލްއަށް ގެންދެވިފަ ނެތީމަ، އެ ރައްކާތެރިކަމުގެ މައްސަލަތައް ވެސް ދިމާވެފަ މިހެން. އަދި ހަމަ ފެނިވަޑައިގަންނަވާނެ ހަމަ ގަބޫލުކުރަން އުނދަގޫ ފެންވަރުގެ ހަމަ ބާވެފަ ހުރި ޓެކްސީތައް ވެސް ހަމަ ބޭނުން ކުރަމުން ދާކަން. އަދި ހިދްމަތް ބޭނުންވާ ގަޑިތަކުގަ ނުލިބުމަކީ ވެސް މީގެ ހަމަ އެންމެ ބޮޑު އެއް މައްސަލަ. އެއީ ވަކި ތަނަކަށް މި ގެންގުޅޭ ބައެއް ސޮފްޓްވެއާތަކުން ޖަހައިގެން ވެސް ހަމަ ލިބެނީ ވަކި ތަނެއް ނެގިޔާ ނޫނިޔާމު މި ޓެކްސީ ލިބުން ހަމަ ދަތި. އަދި ހާއްސަ ގޮތެއްގަ މާލޭ ސަރަހައްދުގެ އެއްގެއިން އަނެއްގެއަށް ދިޔުމަށްޓަކާ ވެސް ޓެކްސީ ހޯދުމުގެ ދަތިކަން އެބަހުރި. އޭގެ ބަދަލުގަ ގިނަ ބޭފުޅުން މިހާރު މި ހައްދަވާ ގޮތަކީ މި އަޅުގަނޑަށް ފެންނަ ގޮތުގަ މާލޭގެ އެއްތަނުން އަނެއްތަނަށް ދާން ވެސް މާލޭން ހުޅުމާލެއަށް ނޫނިޔާމު ހުޅުމާލެ މާލެއަށް ޖައްސަވައިގެން އެ ހިދްމަތެއް ބޮޑު އަގުގަ ހޯއްދަވަން ޖެހޭ ކަންތައް މީ ހަމަ ހަގީގަތެއް. ވުމާއެކީގަ އަޅުގަނޑުމެން މިއަދު މި ކުރިއަށް އޮތް މި އަހަރުގެ މެދުތެރޭގަ މި ތައާރަފް ކުރާ ޓެކްސީ ލައިން މި އައުމުން އެ ދަތިތައް ވެސް ރައްޔިތުންނަށް ފިލައިގެން ދާނެ. އެއީ އަބަދުވެސް މާލޭ ސަރަހައްދުގަ މިވަގުތު މި ފޭސް 1ގެ ގޮތުގަ އަޅުގަނޑު މި ކަނޑައަޅަނީ މާލެއާ ހުޅުމާލެއާ ހުޅުލެއާ އަދި ހުޅުމާލޭ މި ދެންނެވި ފޭސް 1އާ ފޭސް 2އާ ހިމެނޭ ގޮތަށް. މިގޮތަށް ހެދީމަ އެ ހުރިހާ އޭރިއާއަކަށް ވެސް ބޭނުންވާ ވަރަކަށް ބޭނުންވާ މިންގަނޑެއްގަ ޓެކްސީ ލިބިގެންދާނެ. އަދި މި ޓެކްސީ ހިދްމަތް ދެމުން ގެންދާނީ މި އޫބަ ނޫނިޔާމު ގްރޭބް ކޮންސެޕްޓުގަ އެމްޓީސީސީ އިނގޭތޯ އަޅުގަނޑުމެން ރާއްޖޭގަ ތައްޔާރުކޮށްފަ އޮތް އަމިއްލަ ސޮފްޓްވެއާގެ ތެރޭގަ. އެހެންވީމަ ޓެކްސީ ޑްރައިވަރުންނަށް ޗޮއިސް ދިނުމުގެ ބަދަލުގަ އެ ސޮފްޓްވެއާގެ ނިޒާމުގެ ތެރެއިން މި އަންގާނެ މިވެނި ތަނަކަށް ދިޔުމަކަށް. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު ހަދާފަހުރި ބައެއް ސްޓަޑީތަކުން ދައްކާ ގޮތުގަ މި ޓެކްސީގެ ހިދްމަތަށް އެދޭތާ މަދުވެގެން ހަމަ މިނެޓެއް، 2 މިނެޓެއްގެ ތެރޭގަ މި އެ ޓެކްސީ ލިބުމުގެ ފުރުސަތު ވަރަށް ބޮޑަށް އޮންނާނެ. އަދި މީގެ ތެރޭގަ މިހާރު މި މާލޭ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ މި ދިމާވެފަ މި އޮންނަ ޓެކްސީ ކިއުގެ ލައިންގެ މައްސަލައެއްވެސް ހައްލުތަކެއް ލިބިގެންދާނެ. އަޅުގަނޑު ޔަގީންކަން ދޭން ބޭނުންވަނީ މިކަންތައްތައް ހަމަ ރިކުއެސްޓެއް މި އިނގޭތޯ، ހަމަ އަޅުގަނޑުގެ ހަމަ ޕާސަނަލް ރިކުއެސްޓެއް، މިކަންތައްތައް ސިޔާސީ ނުކުރައްވާށޭ. އިނގޭތޯ މީ އެއްވެސް ގޮތެއްގަ ސިޔާސީ ގޮތެއްގަ މީ ކުރާ ކަމެއް ނޫން. މީ ހަމަ ދިވެހި ވަރަށް ގިނަ ބޭފުޅުން ބޮޑު އަދަދެއް މި ލައްކައިން މީހުން ދިރިއުޅޭ ސަރަހައްދެއްގަ އޮތް ބޮޑު އަސާސީ މައްސަލައެއް ހައްލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރާ މަސައްކަތެއް. މީ ވިޔަފާރި އުސޫލުން ބައެއްގެ ވިޔަފާރި ތެރެއަށް ވަންނަން ވެސް ކުރާ މަސައްކަތެއް ނޫން. މީގެ ކުރިން އަޅުގަނޑު މި ދަންނަވާލިހެން މި ވިޔަފާރީގަ ހިދްމަތުގަ ތިއްބަވާ ބޭފުޅުންނަށް އިތުރު ފަހި ފުރުސަތުތަކެއް މީގެން ހުޅުވިގެން މިދަނީ. މި އެބޭފުޅުން އަމިއްލަ ގޮތުގަ މިހާރު ހިންގަވަމުން ގެންދަވާ ޓެކްސީ ލައިންތައް ނޫނީ ޓެކްސީތައް ކުރިއަށް ގެންދިއުމުގަ ވެސް އެއްވެސް ދަތިކަމެއް ނޯންނާނެ. އަޅުގަނޑު ވާހަކަކޮޅު މާ ކުރުކޮށް، ދިގުކޮށް ނުލާ މާފުކުރައްވާ، ނިންމާލެވޭތޯ ބަލާނަން. މިގޮތުން މިފަދަ މަސައްކަތެއް ކުރާއިރުގަ އަޅުގަނޑުމެންނާ ގުޅިގެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރައްވަން ޖެހޭ އަދި ކުރައްވަމުން ގެންދަވާ ފަރާތްތަކެއް އެބަތިބި. އެގޮތުން އަޅުގަނޑު ހާއްސަ ގޮތެއްގަ ފާހަގަކޮށްލާނަން މާލޭ ސިޓީ ކައުންސިލް. މާލޭ ސިޓީ ކައުންސިލާ، އެޗްޑީސީއާ، މިނިސްޓްރީ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަންއާ އަދި މި ޕޮލިސްއާ މި ހުރިހާ އެންމެން އިނގޭތޯ އަދި އެޗްޑީސީއާ މި އެންމެން ގުޅިގެން ކުރެވޭ މަސައްކަތެއް މި. މި މަސައްކަތް ރައްޔިތުންނަށް މި ހިދްމަތް ދިނުމުގަ މާލޭ ސިޓީ ކައުންސިލުން ވެސް އަޅުގަނޑުމެންނާ ވަރަށް ގުޅިގެން މި މަސައްކަތް ކުރިއަށް މި ގެންދެވެނީ. ވުމާއެކީ އަޅުގަނޑު ސިޓީ ކައުންސިލްގެ މޭޔަރަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އަދި ޑެޕިއުޓީ މޭޔަރަށް ވެސް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން އެންމެން ގުޅިގެން ރައްޔިތުންނަށް ދޭންޖެހޭ ހިދްމަތެއްގެ ގޮތުގަ މިކަން ބަލައިގެން ގެންދިޔުން. ވަރަށް ބުރަކޮށް މިކަންތައްތައް ރެގިއުލޭޓް ކުރުމުގެ މި މާލޭ މަގުމަތި ބެލެހެއްޓުމުގަ އަދި ހަމަ މިކަންތައްތައް ބެލެހެއްޓުމުގަ އަޅުގަނޑުމެންނާ އެކީގަ ވަރަށް ގާތުން މަސައްކަތް ކުރައްވާ މި އިންސްޓިޓިއުޝަނެއް ޕޮލިސް، މާލޭ ޕޮލިސް ސަރވިސްއަކީ. އެހެންވީމަ ތިބޭފުޅުންނަށް ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން ހަމަ ގުޅިގެން މި މަސައްކަތާގެން ކުރިއަށް ދެވަން. އެޗްޑީސީ ވެސް ހަމަ މިފަދައިން އަޅުގަނޑުމެންނާ އެކީގަ ކުރިއަށް ގެންދޭ. ދެން އެނގިވަޑައިގަންނަވާނެ މިފަދަ މަސައްކަތެއް ކުރަން އެންމެ އެކަށޭނަ، އެންމެ ގާބިލް ބަޔަކަށް ރާއްޖޭގަ މިހާތަނަށް މިއޮތީ އެމްޓީސީސީކަން. އެމްޓީސީސީއަކީ މި ވަރަށް ރަނގަޅު ސެޓަޕެއް މިކަހަލަ ދަތުރުފަތުރުގެ ނިޒާމުގެ ހިދްމަތް ރައްޔިތުންނަށް ދޭ. އެގޮތުން މާލޭ އޭރިއާ އަދި މާލޭން ބޭރުގަ ބައެއް މި ސިޓީތަކުގަ ބަހުގެ ހިދްމަތް ވެސް އެބަ ދެއްވާ. މި އަދި އޭގެއިތުރުން އާރްޓީއެލްގެ ހިދްމަތް ވެސް އެބަ ދެއްވާ. ވުމާއެކީގަ އަޅުގަނޑުމެންނަށް އެއްވެސް ކަހަލަ މި ޝައްކެއް ނެތި ޔަގީން ކުރެވޭ އިރާދަކުރެއްވިއްޔާމު މި އެމްޓީސީސީން މި ދޭ، މި ފައްޓަވާ ހިދްމަތް ރައްޔިތުންނަށް ފަހި ހިދްމަތަކަށް ވެގެން ދާނެ ކަމަށް. މި އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ބޭނުންވޭ. އެއީ އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އިސް ނަންގަވައިގެން މި ހިދްމަތް ރައްޔިތުންނަށް ދިނުމަށްޓަކާ ކޮށްދެއްވި މަސައްކަތަށްޓަކާ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި މަސައްކަތް ކާމިޔާބުވާނެ. އަދި ވަރަށް އަވަހަށް ރައްޔިތުންނަށް މިއަހަރުގެ މެދެއްހާ ހިސާބުގަ މި ހިދްމަތް ލިބިގެން ދާނެ. ވުމާއެކީގަ އަޅުގަނޑުމެންގެ އެންމެންގެ ފަރާތުން ރައީސަށް ވަރަށް ބޮޑު ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަޅުގަނޑު މި ހަނދާނު ކައްސާލީކީ ނޫން، މި ހަމަ ޝުކުރުގެ ލިސްޓުގަ ވަރަށް މުހިއްމު ކަމެއް ދޭން ޖެހޭ ސްޓެލްކޯއަށް. އިނގޭތޯ؟ އެއީ އަޅުގަނޑުމެން އީވީގެ ހިދްމަތަށް ދިޔުމަށްޓަކާ މި ވަރަށް ވަރުގަދަ ގްރިޑްގެ މި ސަޕޯޓެއް ބޭނުންވާނެ އެމްޓީސީސީއަށް. ވުމާއެކީގަ މިހާރު ސްޓެލްކޯއިން ވަނީ އެ ޔަގީންކަން ދެއްވާފަ. މި ސްޓެލްކޯއާ އެކީގަ އެ މަސައްކަތް ވެސް ކުރިއަށް އެބަދޭ. ވުމާއެކީގަ ސްޓެލްކޯގެ އެމްޑީ މިވަގުތު ރަށުގަ ނޫޅުއްވާ، އެކަމަކު ސްޓެލްކޯގެ ޑީއެމްޑީ އިންނެވުމާއެކީގަ ސްޓެލްކޯއަށް ވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑު މިކުރާ މަސައްކަތް ކާމިޔާބުވެ އަދި ރައްޔިތުންނަށް މި ފާގަތި ހިދްމަތެއް، ޓެކްސީ ހިދްމަތަކީ އަސާސީ ހިދްމަތަކަށް ވުމާއެކީގަ މި ހިދްމަތުގެ ފަސޭހަކަން މި އަހަރުގެ މެދެއްހާ ތަނުގަ ލިބުން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ވަޒީރު. އެޖެންޑާގަ ދެން އޮތީ އެމްޓީސީސީގެ މެނޭޖިންގ ޑިރެކްޓަރ، ރިޓަޔަރޑް ޑެޕިއުޓީ ކޮމިޝަނަރ އޮފް ޕޮލިސް އަޙްމަދު ސައުދީގެ ވާހަކަފުޅު ދެއްކެވުން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމްގަ އެ މާތް ނަބިއްޔާގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. މި މުހިއްމު ޝަރަފްވެރި ބޭނުންތެރި ބައްދަލުވުމުގެ ޝަރަފްވެރި މެހްމާން، މިނިސްޓަރ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަން، މާލެ ސިޓީގެ މޭޔަރ، ޑެޕިއުޓީ މޭޔަރ، އަދި ވަޑައިގެން ތިއްބެވި ސަރުކާރުގެ އިއްޒަތްތެރިން، މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ އިސް ބޭފުޅުން، އެމްޓީސީސީގެ ހީވާގި އަޅުގަނޑުގެ އެކުވެރި ރަޙްމަތްތެރިން، އަދި ޓްރާންސްޕޯޓް މިނިސްޓްރީގެ ހީވާގި ޓީމު މި މަސައްކަތް ހަގީގަތަކަށް ހެދުމަށްޓަކާ ރެޔާ ދުވާލު ބުރަ މަސައްކަތް ކުރެއްވި ހުރިހާ ފަރާތްތައް، އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، އެމްޓީސީސީއަކީ ރައްޔިތުންގެ ކުންފުނި. ރައްޔިތުންގެ ކުންފުންޏަށް އާ އަހަރު މި ހަވާލުވީ އާ ޒިންމާއެއް، އާ މަސްއޫލިއްޔަތެއް. އެމްޓީސީސީގެ މުޅި ޓީމުން މަސައްކަތް ކުރާނީ އަޅުގަނޑުމެންނަށް މި ހަވާލުކުރި ޒިންމާއާ މަސްއޫލިއްޔަތު މީގެ އެންމެ ފުރިހަމަ ގޮތުގަ ރާއްޖޭގެ ރައްޔިތުންނަށް ފޯރުވާ ދިނުން. އެމްޓީސީސީއަށް އިތުބާރު ކުރައްވާ އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށާ އަދި ސަރުކާރުގެ އިސް ބޭފުޅުންނަށް، ހާއްސަކޮށް ޓްރާންސްޕޯޓް މިނިސްޓަރ ޝުކުރު އަދާކުރަން އެމްޓީސީސީގެ ޓީމުގެ ނަމުގަ. އާދެ، ޓެކްސީ ސަރވިސްއެއް މި ބޭނުންވާ ސަބަބު އަޅުގަނޑުގެ އިތުރަކަށް ބުނެދޭން ނުޖެހޭނެ ކަމަށް އަޅުގަނޑު މި ގަބޫލުކުރަނީ. ޕްރެޒެންޓޭޝަނެއްގެ ސިފައިގަވެސް ވަރަށް ރަނގަޅަށް ހާލަތު ބަޔާން ކޮށްދެވިއްޖެ. އަދި ހަމަ އެއާއެއްކޮށް ދާދި ދެންމެއަކު މިނިސްޓަރގެ ވާހަކަފުޅުގަވެސް މިކަން އޮތް ހާލަތު މި ވިދާޅުވެ ދެވިއްޖެ. އަޅުމެން މި ބޭނުންވަނީ މީގެ ހައްލެއް. ރައްޔިތުންނަށް ދިމާވެފަ އޮތް މި ދަތި އުނދަގޫ މަސައްކަތުން ޔަގީންކަމާ އެއްކޮށް، އިތުބާރާ އެއްކޮށް މި ސަރވިސް ކިތަންމެ މުއްސަނދި މީހަކަށްވެސް، ކިތަންމެ ނިކަމެތި މީހަކަށްވެސް ލިބި ދިނުން. އެހެންވީމަ، މީ ފުދޭވަރެއްގެ ޗެލެންޖިން ކަމަކަށްވެސް އެބަވޭ. އަޅުގަނޑުވެސް އެމްޓީސީސީއާ ހަވާލުވެގެން މި މަސައްކަތްތައް ބަލަމުންދާއިރު، ޕަބްލިކް ޓްރާންސްޕޯޓެއްގެ ޒިންމާ މީގެ ކުރިންވެސް އެމްޓީސީސީއާ ހަވާލު ކުރެވިގެން މި އެ ސަރވިސް ދެމުން މި ދަނީ. އެއީ އާރްޓީއެލްގެ ހިދުމަތުގަ އަދި ހަމައެއާއެއްކޮށް ބަހުގެ ހިދުމަތުގަ. ދެން މިހާރު މުޅި ރާއްޖޭގެ އާރްޓީއެލްގެ ހިދުމަތްވެސް ރައްޔިތުންނަށް ފޯރުވާދިނުމަށްޓަކާ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އިންސްޓްރަކްޝަން ދެއްވާފަ ވަނީ މިހާރު ނިމުމުގެ ކުރިން. އަދި ހަމަ އެއާއެއްކޮށް ބަހުގެ ހިދުމަތްވެސް ސްކޫލް ބަސްވެސް އިތުރު މި ލެވެލްތަކަކަށް ގެންދިއުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އިންސްޓްރަކްޝަން ލިބިގެން އެކަމަށް މަސައްކަތް ކުރަމުން މިދަނީ. ދެން މި އެފޯޑަބަލް ހަނި މަގުތަކަށް ވަދެވޭ، އަދި މި ތަޣައްޔަރުވަމުންދާ މި މާހައުލުވެސް ސަލާމަތް ކުރެވޭނެ، ހަމަ ނޭވައެއް ލެވޭނެ ވަރުގެ މި ބަދަލަކާ އެއްކޮށް މި އެންވަޔަރަންމަންޓް ފްރެންޑްލީ ޓެކްސީ ލައިނެއްގެ ގޮތުގަ. އެހެންވީމަ އަޅުގަނޑުމެން އެމްޓީސީސީގެ ޓީމުން މަސައްކަތް ކުރާނީ ކުރިއަށް އޮތްތަނުގަ ތި އެކްސްޕެކްޓް ކުރައްވާ މިންވަރަށް މީތި ޑެލިވަރ ކޮށްދެވޭތޯ. އެހެން އެގޮތުން އަޅުގަނޑުމެންގެ ތެރޭގަ މަސައްކަތް ކުރާނެ ހަމަ ފުލް ޓައިމްކޮށް ގާތްގަނޑަކަށް މި އޮޕަރޭޝަންގަ 24 ގަޑިއިރު ދޭ ހިދުމަތަކަށް ވާތީ ފުލް ޓައިމްކޮށް މަސައްކަތް ކުރާ މުވައްޒަފުން ވެސް ތިބޭނެ. އެހެން ޕާޓް ޓައިމްކޮށް މަސައްކަތް ކުރާ މުވައްޒަފުން ވެސް މި އޮޕަރޭޝަންގަ ބައިވެރިވާނެ. ޕާޓް ޓައިމްގަ މަސައްކަތް ކުރާ މުވައްޒަފުންނަށް އެބޭފުޅުންނަށް ކަނޑައެޅިފައިވާ އުޖޫރައެއް އަޅުގަނޑުމެން މި ޑިޒައިން ކުރަނީ ކޮންމެ ހަފްތާއަކު އެއްފަހަރު ނޫނީ ދެ ހަފްތާއަށް އެއްފަހަރު ނަމަވެސް އެބޭފުޅުންނަށް ދެވޭ ގޮތަށް. އެހެންވީމަ މީ އަޅުގަނޑުމެންނަށް ހީވަނީ މިހާރު ވަޒީފާ ނެތް ފަރާތްތަކަށް ވެސް ސަރުކާރުން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ސިޔާސަތުގެ ތެރެއިން ހުޅުވާލެއްވި ރަނގަޅު ބޭނުންތެރި، ބޭނުން ހިފޭނެ ދޮރެއް ކަމަށް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ޒިންމާދާރު ރައްޔިތުންނަށް މަސައްކަތްކޮށްގެން އާމްދަނީ ހޯދުމަށްޓަކާ މި ހުޅުވާލި ދޮރުން އެބޭފުޅުންނަށް ލިބެންޖެހޭ މަންފާ ހޯދާ ދިނުމަށްޓަކާ އެމްޓީސީސީ މަސައްކަތް ކުރަމުންދާނެ ވާހަކަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވޭ. ދެން މިއާއެކު އަޅުގަނޑުމެންގެ ތެރޭގަ ޕާޓް ޓައިމްކޮށް މަސައްކަތްކުރާ މުވައްޒަފުން މިއަށް އަހުލުވެރިވުމަށްޓަކާ އަޅުގަނޑުމެން ޕޫލެއް ހުޅުވާލާނަން. އެ ޕޫލްގަ ރަޖިސްޓަރ ވީމަ އަޅުގަނޑުމެން އެބޭފުޅުންނަށް އެވެއާނެސް ޕްރޮގްރާމްތަކެއް ހިންގާދޭނަން. އެހެންވެ، އެވެއާނެސް ޕްރޮގްރާމްގެ ތެރެއިން ފާސްވާ ފަރާތްތައް އަސްލު މީގަ އެންމެ ރަނގަޅަށް އެންގޭޖް ވެވޭނެ. ސަބަބަކީ އަޅުގަނޑުމެން ބޭނުންވޭ މި ޓެކްސީ ލައިންގެ އެހީގަ މާލޭގެ މި ދިމާވެފައި ޓްރެފިކަށް ހައްލެއް ނެރެދިނުން. ހައްލު އިން ދަ ސެންސް މީގަ މިސާލަކަށް ރޯޑް ކާޓްސީ މަގުމަތީގެ އެއްޗިހި ދުއްވުމުގެ ރަނގަޅު އާދަކާދަތައް މީގެ ތެރޭގަ ޕާކް ކުރުން، އޯވަޓޭކް ކުރުން، ނުވަތަ ހިނގާ މީހުންނަށް ފުރުސަތު ދިނުން، މި ހުރިހާ ކަމަކަށް ވިސްނާގެން އެމްޓީސީސީގެ ޓީމް މި ހަރަކާތްތެރިވާނެކަން އަޅުން ފާހަގަކޮށްލަން ބޭނުންވަނީ. ދެން މިކަހަލަ ކޮންމެ ކަމަކީ ވެސް ބަހުސް ކުރެވޭނެ ކަންތައްތައް. ދެން އަޅުގަނޑު އޭގެ އިތުރަކަށް މީގެ މަގްސަދަކީ ކޮބާތޯ އަޅުގަނޑު އަނެއް ބަހުސް ކުރާކަށް ބޭނުމެއް ނޫން. އަޅުގަނޑަށް ފެންނަ މަންޒަރަކީ މުސްތަގްބަލްގަ މި ކުރިއަށް އޮތް ތަނުގަ މި ގްރޭޓާ މާލޭ އޭރިއާ އިންޓަގްރޭޓް ވަމުން ދާއިރު، މިވަގުތުން ފެށިގެން މިކަމަށް ފޯކަސް ކޮށްގެން މަސައްކަތް މި ފެއްޓެވުމަކީ ދުރު މުސްތަގްބަލްގަ މި ޕްރޮޖެކްޓް ނުވަތަ މި ޕްރޮގްރާމް ފުރިހަމަވެގެން އަންނައިރު، މިއާ އެއްވަރަށް ޕަބްލިކް ޓްރާންސްޕޯޓެއް އަންނާނެ ބިލްޑް ވަމުންނޭ. އެހެންވީމަ، އެއީ އަސްލު މީގެ މަގްސަދަކީ. އެހެންވެ، މި އެޗީވްމަންޓް ހޯދުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ހަވާލު ކުރައްވާގެން އިތުބާރު ކުރެއްވި ކަމަށްޓަކާ އަދި އެއްފަހަރު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އެހެންވީމަ، އެމްޓީސީސީގެ ދުޢާއަކީ އަޅުގަނޑުމެންނަށް މި ހަވާލު ކުރި މި ޒިންމާ މަސްއޫލިއްޔަތު އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ރާއްޖޭގެ ރައްޔިތުންނަށް ފޯރުވާ ދިނުމަށްޓަކާ ކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. އެހެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ. ވައްސަލާމް ޢަލައިކުމް. ޝުކުރިއްޔާ އެމްޑީ. ހަފްލާ ނިންމާލުމުގެ ކުރިން، ވަރަށް އަވަދިނެތި އުޅުއްވަމުން ވެސް ހަފްލާ ފަޅުފިލުވާދެއްވި ސަރުކާރުގެ އިސްވެރިންނަށާ، އެމްޓީސީސީގެ އިސްވެރިންނަށާ، ހަފްލާ ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ޝުކުރިއްޔާ. ހުރިހާ ބޭފުޅުންނަށް އިންސާފު ކޮށްލެއްވުމަށް ބިލެއް މީރު ކޮށްލެއްވުމެއް ތައްޔާރު ކުރެވިފައިވާ ވާހަކަ ދަންނަވަން. ހަފްލާ ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ޝުކުރިއްޔާ.